台灣精神，懷念陳成旭兄。阿旭兄代表解嚴進前移民來北美的一代台灣人，一生為著台灣的民主、自由佮建國專心奉獻，毋捌計較個人的名利。咱會久久數念伊的做人佮台灣心，感受伊的台灣精神。陳雷。阿旭兄1939年佇台南市出世，出世時的名是坎達薩吉佐。1945年國民黨統治台灣以後的名是陳成旭。1968年來加拿大以後的英文名是 Harry Chen。1994年以後的白話字名是陳成旭。2006年知影家己是沙撈越後代，就號一个沙撈越名馬南白瓦記。陳成旭兄前後參與濟濟海外台灣人社團，伊捌擔任多倫多台灣同鄉會會長、加拿大台灣同鄉會副會長、世界台灣同鄉會副會長、加拿大台灣人權協會會長、加拿大台灣人公共事務會會長。伊嘛捌參與海外台灣人反共運動、海外台灣獨立運動、台灣獨立建國聯盟成員、台語文運動、台灣刊物、台灣通信編輯。1954年6月，陳成旭台南一中初中二年。1958年6月，台南一中高中三年全班團體上。台南一中高中畢業了，陳成旭保送東海大學物理系。1962年2月，伊佮大學室友做伙長途行山路去到花蓮。1962年6月，陳成旭對東海大學畢業，畢業了後留佇東海做助教講師。1964年10月，陳成旭佮老爸大兄全家合影。1968年6月，陳成旭佮邱安美小姐訂婚。1968年，陳成旭申請著獎學金來加拿大沃特魯大學進修。來到沃特魯，陳成旭參加當地台灣同鄉會，伊的台灣意識佇遐得著啟發。倒爿是1969年，伊佇大學實驗室做實驗的情形。1971年2月13日，陳成旭佮邱安美小姐佇安省 Kitchener 市的教堂結婚。1975年3月，陳成旭翁仔某佮7歲後生 Max 佇沃特魯學生宿舍。1976年6月，陳成旭提著沃特魯大學物理學博士學位。1977年，陳成旭搬來多倫多，佇 Ontario 省政府交通廳電腦部門食頭路。伊搬來以後，就加入多倫多台灣同鄉會。1981年5月，同鄉會母親節晚會，伊參加短劇演出。1981年9月，第二後生奧斯汀過1歲生日。1984年9月，陳成旭參加多倫多台灣同鄉會會館的整修。1987年9月，陳成旭全家相片。1988年8月，世界台灣同鄉會第一擺轉去台灣，佇新店莺仔湖開年會，這是海外台灣人反共運動的第一步。陳成旭有參與這擺年會的籌備，嘛是現場的工作人員。1988年轉去參加世台會，是陳成旭出國20冬後第一擺回台，有機會佮家族親人團圓。1989年11月，世台會總幹事羅益世搬槍仔轉去台灣助選，予國民黨用違反國安法佮刑法來亂罪的理由掠去。多倫多的同鄉隨時成立一個後援會，由陳成旭擔任召集人，發動聯署，要求加拿大政府向國民黨施壓釋放羅益世，嘛促成加拿大教會、媒體、國會議員、國際特赦組織佮其他國際組織的注意佮支援。1991年3月，羅益世後援會轉型做加拿大台灣人權協會。延續進前的加拿大臺灣人權委員會，林碧玲擔任第一任會長。頭前排倒邊起，林哲夫、林碧玲、陳成玉。1992年年初，陳成玉經過林哲夫教授的引帶，宣誓加入臺灣獨立建國聯盟。1994年9月，台獨聯盟主席張燦鴻受邀請來多倫多演講，會後佮一寡友志合影。頭前排倒邊起，林哲夫、張燦鴻、蕭淑明醫師夫妻。1994年12月，加拿大臺灣人權協會年會邀請臺灣 Communicate 的創辦人兼編輯 Jerry Van Der Vis 佮伊的牽手陳美珍來多倫多演講，佇同鄉的厝聚餐合影。加拿大臺灣人權協會的工作之一，就是寄臺灣 Communicate 予加拿大國會議員、圖書館、教會，予加拿大朝野了解臺灣面對的處境。1996年1月，多倫多臺灣同鄉選送林哲夫教授回台擔任僑選立委，後壁正爿第二位是陳成玉。1996年2月，佇多倫多臺灣聯合教會協的家庭上，陳成玉是佇1980年代開始去聯合教會，佇遐遇著一寡意識相像、目標仝款的友志。1996年2月，陳成玉接加拿大臺灣人權協會會長。彼年8月，人權會安排臺灣原住民代表團來加拿大訪問遮的原住民，學習𪜶追求自治的經驗，建立交流合作的關係。1997年2月28日，多倫多臺灣人社團用第二屆加拿大臺灣人文化大會的名義，佇約克大學舉辦音樂會，紀念二二八事件50週年。陳成玉是籌備人員，負責會場臺灣歷史文物的展覽。陳成玉佇昂特里省政府交通廳服務21冬，做到電腦資料庫部門主管。佇1999年12月退休。退休了後，伊專心投入海外臺灣人運動佮社區的事工。2001年熱天，臺灣獨立建國聯盟美國本部主席柯世模夫妻來多倫多訪問，後壁排倒爿是陳成玉。1989年，陳成玉擔任臺灣人公共事務會多倫多分會會長。1993年，法拍多倫多分會離開美國法拍，成立加拿大臺灣人公共事務會。1997年4月，加拿大臺灣人公共事務會佮加拿大臺灣人權協會舉辦聯合年會，彼時陳成玉是人權會會長。2003年3月，陳成玉做海報，呼籲同鄉寫批予選區的加拿大國會議員，請𪜶支持臺灣加入世界衛生組織。2005年2月，陳成玉、David Lin 佮葉國基佇一个市政廳會議，佮聯邦反對黨領袖 Stephen Harper 見面。哈珀佇2006年1月當選加拿大總理。2005年2月，陳成玉參加推動臺灣加入聯合國工作討論會。頭前排倒爿第二位是臺灣駐加拿大代表陳東碧。2005年3月，陳成玉當選法拍 Canada 會長，一直做到2014年6月。這个期間，伊做真濟對加拿大政府佮國會議員的遊說工作，要求加拿大政府支持臺灣加入國際組織。伊嘛參加袂少國會議員的募款餐會。2005年5月，陳成玉參加多倫多各界支持臺灣加入 WHO 記者招待會。2005年11月，加拿大法拍會長陳成玉出席一个加拿大國會的外交政策公聽會。伊作證講，臺灣人民有決定家己命運的權利。加拿大對臺灣的外交政策應該愛家己制定，無需要聽中國的話。加拿大國會應該愛通過臺灣事務法。予伊成做加強加拿大佮台灣關係的基礎。2006年5月，陳成玉佮 Stanley 賴、陳東白代表葉國基、林健夫佇渥太華拜會台灣事務發起稿人加拿大國會議員 Jim Abbott。後來台灣事務法經過一託程序送外交國務委員會審議，毋過因為國會解散，無完成立法。2006年5月，破拍加拿大會長陳成玉佮副會長 Stanley 賴佇國會山莊舉行記者招待會。2007年5月，破拍加拿大佇渥太華國會山莊開記者招待會，英哲夫教授介紹台灣非暴力運動的情形。2007年11月，陳成玉參加國會議員 Peter Kent 的募款餐會。2009年4月，陳成玉佮台灣鄉親和國會議員 Jason Kenney 見面。Kenney 是哈佛總理的副手，嘛是台灣佮西藏的支持者。2013年6月，陳成玉參加加拿大國會議員 Royce Brown 的募款餐會。2004年，陳成玉擔任多倫多台灣同鄉會會長。伊做代誌認真，真𠢕做規劃佮協調。伊參與真濟社區的工課。多倫多台灣人大大細細活動，伊差不多攏是主要的組織者。陳成玉參加2004年多倫多台灣人社團聯誼會主辦的多倫多二二八紀念會，伊捌參與真濟冬的二二八紀念會的籌備。2004年5月，陳成玉陪台灣新桃園布袋戲團去馬偕牧師的故鄉 Oxford 郡演出馬偕博士的傳奇。2004年10月，多倫多台灣同鄉會會刊《多城通訊》訪問捌佇台灣華東原住民社區服務的 Michael Stanton 牧師。陳成玉有幾若冬是《多城通訊》的編輯。2007年8月初，多倫多台灣同鄉會第34屆福摩山卡壘球賽的工作團隊，陳成玉每冬攏會佇球場做義工。2009年12月，前國防部長蔡明憲私人行程來多倫多，伊揣時間佮同鄉演講。蔡明憲以前捌蹛佇多倫多，做過多倫多台灣同鄉會會長。彼陣，伊佮在場所有的同鄉會前會長合影，後壁排正爿第四位是陳成玉。2003年9月，多倫多台灣人社團聯誼會的社團代表開記者招待會，要求台灣正名。2007年2月，為著紀念二二八事件60週年，多倫多台灣人社團舉辦一系列的紀念活動，包括二二八史料展覽、演講會佮紀念音樂會。陳成玉出席記者招待會。2007年3月，二二八60週年紀念，陳成玉負責佇 North York 市政府的二二八史料展覽。2009年3月，針對駐多倫多台北經濟文化辦事處新聞組一等秘書郭冠英，長期用范良卿的筆名寫文章，歧視台灣佮台灣人，扭曲台灣歷史，挑撥族群對立。多倫多台灣人社團聯誼會開記者招待會，譴責郭冠英的行為，要求台灣政府明確表態，隨時共伊停職。2012年12月，多倫多台灣同鄉反對台灣的媒體兩場，頭前排倒爿第三位是陳成玉。1996年3月，中國佇台灣海峽射飛彈，恐嚇台灣人民，想欲影響台灣的第一擺民選總統選舉。多倫多台灣人11個社團佇3月13佮3月16聯合舉辦兩擺規模真大的示威遊行。陳成玉是這兩擺活動的總召集人。示威遊行的人數，第一擺有1000外人，第二擺有400外人。遊行隊伍去到中國領事館頭前，燒五彩旗佮江澤民圖像，抗議中國鴨霸射飛彈威脅台灣。多倫多星報有用真大篇幅報導千外个台灣人佇中國領事館示威抗議的情形。2005年3月，中國人大制定反分裂國家法。多倫多台灣人社團佇3月11日佮26日佇多倫多舉行示威遊行佮車隊遊行。3月24日去渥太華參加加東三个都市台灣人佇國會廣場佮中國大使館頭前舉行的反侵略護台灣示威。陳成玉代表加代會會長宣讀抗議書。2005年9月，多倫多台灣人社團佇多倫多會議中心頭前示威，抗議來多倫多訪問的中國國家主席胡錦濤、范正雄、陳成玉、林哲夫接受記者訪問。2010年6月，中國國家主席胡錦濤來加拿大訪問，多倫多同鄉坐一台校車去渥太華國會頭前廣場示威，佇路中合影。2010年6月，多倫多台灣同鄉佇渥太華國會頭前廣場示威，抗議中國國家主席胡錦濤來加拿大。2006年6月，陳成玉佇 Rogers Centre 頭前支持抗議中國中央電視台申請來加拿大放送中國電視台節目的行動。2008年5月，陳成玉佮十幾位台灣鄉親參加佇多倫多市中心舉行的大型西藏獨立聖火接力活動。這擺的聖火接力是對印度的達蘭薩拉出發，經過亞洲來到美國、加拿大。預定的上尾站是佇西藏。台灣同鄉手提 “Taiwanese for Free Tibet” 的標語，表達對西藏人的支持。2009年7月，陳成玉佮台灣同親參加抗議中國屠殺維吾爾人的示威遊行。陳成玉真早就加入民進黨美東黨部做黨員。1994年12月，加拿大黨部成立，伊是主要的幹部之一。以後捌長期擔任加拿大黨部執行長。道明是1997年7月，民進黨立委陳定南來多倫多演講，後壁排桌邊第一位是陳成玉。2004年2月，多倫多阿扁後援會舉辦陳水扁總統競選連任演講餐會，邀請江夏專程為台灣來演講。2007年9月，民進黨主席游錫堃來多倫多訪問。2007年12月，大多倫多糖廠後援會舉行成立佮造勢大會，民進黨副總統候選人蘇貞昌專程來參加。蘇貞昌親身授旗予蒙出爾、渥太華、多倫多三個都市的後援會成員。後壁排中是陳成玉。2011年9月，加東蔡英文後援會邀請余天李亞平翁仔某來多倫多演唱造勢。陳成玉參與真濟擺加拿大台灣同鄉會夏令會的籌備。2007年7月，加台會年會佇 Niagara Falls 附近的 Brock 大學舉行，演講者包括台灣來的洪慈峰教授，佮台南市議員王定宇。這邊第一位是加台會副會長陳成玉。2008年7月，加拿大台灣同鄉會年會佇渥太華的 Carleton 大學舉行，陳成玉主持民進黨佮台灣的未來，王美秀佮王定宇的演講節目。2008年7月，加台會期間，陳成玉翁仔某招待台南市議員王定宇一家。2008年7月，陳成玉佮受邀請來加台會演唱的台灣本土歌謠作曲家王明德，佇多倫多中央島公園。2009年6月，佇欲去參加加拿大台灣同鄉會年會的路中，陳成玉表現佇眾人頭前難得看著的一面。2009年6月，加拿大台灣同鄉會年會佇外大學的 Campbell 校區舉行。陳成玉主持綜合座談節目。報名第二位是管碧玲立委，第三位是前考試院長姚嘉文。2009年6月，加拿大台灣同鄉會年會團體上，頭前排正邊第一位是陳成玉。